พี่น้อง วันเกิดน้องซีแกม วันที่ 15 พฤศจิกายน 2568 ครบรอบ 14 ปีนั่นแหม ข้อยหวงแต่ไปเห็นแม่นิชามอบทุนการศึกษาให้ 100,000 บาท ป๊าด โพดโพบักโมบักแตงบักอือบักโตนแท้พี่น้อง เป็นทุนการศึกษา แกะซองออกมา ตอนแรกว่าแม่นโฉนดที่ดิน เอาเงินออกมาเป็นปึก 100,000 พี่น้องเอ๋ย โอ้โห อีพ่ออีแม่ข้อยเอ๋ย เขาเจ้าไปเลี้ยงกันเนาะ สังสรรค์กัน เป่าเค้กกัน คุณพ่อพ่อแม่แม่เพิ่นน่ะ พี่น้องเอ๋ย บรรดาแม่แม่ฮักเพิ่นก็ไปหลายผู้หลายคน เฉพาะของแม่นิชานั่นตับหนึ่ง 100,000 พี่น้องเอ๋ย ของผู้อื่นผู้อื่นอีก บัดนี้เนี่ย ของขวัญแล้วเอามาว่าจากแม่นั่นแม่นี่มาเปิดให้เบิ่งอีกคันเดียว โอ้ย คนหยังมาปังมาดังคักแท้ กะย้อนดอก ผู้ใหญ่บ้านฟินแลนด์ว่ามีเงินเก็บเป็นล้านแล้ว แล้วก็ซื้อรถได้คันหนึ่ง โอ้ย โพดโพบักโมบักแตง มาหุงเฮียงเหลียงแหลมแต่ก่อนคำขอแข่ง อีพ่อข้อยเอ๋ย ก่อนแก้วแขวหมูตันพันหมูดอน หลายผู้หลายคนก็ไปอวยพรวันเกิดให้พี่น้องเอ๋ย คุณพ่อโชคชัย แล้วก็คุณแม่ของน้อง คุณพ่อคุณแม่น้องลิโอก็ไปอวยพรให้ แฮปปี้เบิร์ธเดย์น้องซีแกม สุขสันต์วันเกิดนะลูก พ่อกับแม่ขอให้หนูสุขภาพแข็งแรง เดินทางไปไหนมาไหนก็คล่องแคล่วปลอดภัย มีคนรักคนเมตตา มีแฟนคลับ FC หลายๆ ผลงานเพลงดังๆ ปังๆ ให้ประสบความสำเร็จในเส้นทางศิลปินตามความฝันที่ฝังไว้ ขอให้สุขสมหวังดังปรารถนาทุกประการนะลูก ถึงพ่อแม่สิบ่แม่นพ่อแม่แท้ๆ แต่ในความรู้สึกไปใดมาใดนำกันบ่อย เดินทางไปด้วยกัน กินนอนด้วยกัน มันกลายเป็นความรักความผูกพัน รักนะลูก ซีแกม แฮปปี้เบิร์ธเดย์ คุณพ่อคุณแม่ของน้องลิโอมาอวยพรพี่น้อง โอ้ย เป็นตาฮักตาแพงให้ คุณพ่อโชคชัยกับคุณแม่ก็ได้ ซีลิโอออนสเตจก็มาอวยพร สุขสันต์วันเกิดนะ ซีแกม ขอให้สุขภาพแข็งแรง มีความสุขทุกๆวัน แฮปปี้เบิร์ธเดย์ แล้วก็ครูจุนนี่พร้อมครอบครัว น้องมัดหมี่ แฮปปี้เบิร์ธเดย์พี่ซีแกม ขอให้ซีแกมสุขภาพแข็งแรง ร่ำรวยเงินทองเป็นที่รักของทุกคนค่ะ ว่าซั่นว่านั่นน่ะ แล้วก็คุณครูเบกกี้ บิกกี้ แคลรี่ สุขสันต์วันเกิดซีแกมนะลูก แม่ขอให้หนูเติบโตเป็นผู้ใหญ่ที่มีคุณภาพ มีผลงานประสบความสำเร็จในเส้นทางนี้ มุมที่แม่มองหนูไม่เหมือนมุมที่หลายคนเห็นหนู ไม่เชื่อว่าหนูจะมาไกลขนาดนี้ และยังไปต่อได้อีก เพราะหนูเป็นคนที่มีความตั้งใจ พยายามทำและฝึกฝน สุดท้ายนี้วันเกิด แม่ขอให้ลูกมี FC เพิ่มขึ้นเยอะๆ มีเพลงใหม่ออกมาต่างๆ แม่รักหนูนะลูก ว่าซั่น คุณครูบิกกี้ แคลรี่ พี่น้องเอ๋ย น้องอุ่นก็มาแฮปปี้เบิร์ธเดย์ โอ้ย หลายผู้หลายคน ให้น้องมีความสุขสมหวัง คุณครูซินจัง บัดนี้เนี่ย เป็นทั้งครู เป็นทั้งพ่อ พักเรื่องปวดหัวมาเติมพลังกับลูกชายก่อนนะครับ โตเป็นหนุ่มขึ้นมาอีกปีแล้ว รักหนูมากนะครับลูก แม่นบ่ได้เซิงออกมา กะฮักปานเจ้าของเซิงออกมาเองพุ้นล่ะครับ ซีแกม โตเกียวมิวสิก บ่อยากปาก บ่อยากเว้าหลาย โตเป็นบ่าวแล้ว เว้าหลายจ่มหลายกะสิรำคาญ ว่าซั่น บ่ได้เซิงออกมากะฮักปานเซิง สุดท้ายพ่ออีหลี พ่อบี พรใดๆ ก็บ่ส่ำพรจากปากพ่อจากแม่ จากปากพ่อจากแม่ ปากกินพริกกิน อย่าเว้าให้ลูกเป็นจั่งใดก็ได้เป็นจั่งซั้นเด้ เว้าให้ลูกดีก็ได้ดี ผู้ใดเว้าแช่งลูกก็ลูกก็สิหลุบสิหลมนำเด้ ฉะนั้นแล้วเป็นพ่อเป็นแม่ให้สรรเสริญเยินยอให้ อันอวยพรให้ลูกพี่น้อง พ่อบีลาวก็มาอวยพร พ่อเป็นเหมือนพระอรหันต์ของบุตร เป็นพระพรหมของบุตร สุขสันต์วันเกิดเต้าปลาทู 14 ขวบ ว่าซั่นว่า พ่อบีว่านั่นน่ะ โอ้ย ข้อยดีใจนำ ได้แต่เงินแสนจากแม่นิชานี่แหล้ว มาเซอร์ไพรส์อีพ่อข้อยเอ๋ย เป็นตับเป็นตับ ว้าย เกิดมาตั้งแต่เป็นคนมา เกือบครึ่ง กายครึ่งร้อยแล้วพี่น้องเอ๋ย มันก็ยังบ่ได้มีแฮปปี้เบิร์ธเดย์เป็นแสนจักเทื่อ โอ้ย ได้ 10 ใบ 20 ก็ได้เถาะ วันเกิดข้อยบ่เคยได้จักเทื่อพี่น้องเอ๋ย ดีใจนำเต้าปลาทูน้อย น้องซีแกม โตเกียวมิวสิก แฮปปี้เบิร์ธเดย์ ได้เงินเป็นแสนจากแม่นิชา โอ้ย ให้ร่ำให้รวยเด้อบักหล่าเอ๋ย เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มขุนเงินขุนคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นมั่ง ร่ำรวยร่ำรวยรวย งัวควายเต็มล้นตารางเฮือน รวยแล้วรวยอีก รวยล้นฟ้ามหาเศรษฐีพันล้าน โหดิพ่อกูเอ้ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ